자, 이번엔 오리고기를 맛볼 차례. 몸에 좋아 중장년들이 일부러 찾아 먹는 오리구이는 백숙과는 달리 파는 데가 많지 않죠. 맞다. 이건 아까 보신 허브 마늘 오리. 이야, 빛깔한 건 참 좋다. 허브와 마늘로 맛을 낸 오리 장작구이입니다. 야, 여기 이 부위가 맛있겠다. 이 껍데기 많은 부분. 네. 역시 안재모 씨 드실 줄 아네요. 부드러운 살코기와 쫄깃한 껍질을 한 입에 맛봐야지요. 근교나 외곽에서 파는 오리고기가 뭐 다 거기서 거기지 라고 생각하셨다면 완전히 오산입니다. 아, 맛이 오묘하네, 이거. 참나무에 훈연한 진짜 훈제 오리고기의 참맛. 어우, 굉장히 달아 고기가요. 고기 쫀득쫀득하고. 살코기는 부드럽고 오히려 껍데기가 좀 더 질길 것 같았는데 삼겹살보다 훨씬 더 살살 녹더라고요. 쫀득하면서도 부드러운 오리고기는 상큼한 무쌈을 곁들이면 금상첨화지요. 오, 맛있다 이거. 이 고기를 구울 때는 참나무도 중요하지만 그걸로 해서 만들어지는 온도. 아, 요리할 때 온도요? 이건 만약 이걸 빨리 익혀버리면 겉만 타버리잖아. 완벽한 장작구이 연구를 거듭했다는 주인장. 굽기 전에 밑간부터가 중요하답니다. 마늘을 갈지 않으면요 입자가 커서 고기에 잘 배지도 않고 굽다가 보면 타는 경우가 많습니다. 그래서 갈아서 쓰고 있어요. 마늘과 파슬리로 잡내를 잡으면 가마에 입성하는 지금부터가 본게임입니다. 가마 안은 늘 150도 유지. 이른바 헛바속촉의 황금 온도라네요. 고기에 따라 굽는 시간도 중요한데 오리고기는 1시간, 두툼한 삼겹살은 30분을 더 구워야 한답니다. 맛있는 공식으로 잘 구운 고향 왕릉의 장작구이입니다.